안녕하세요. 서울수면의원의 홍일희 원장입니다. 오늘은 코골이 무호흡증에 대해서 말씀드리겠습니다. 코를 곤다고 하는 것은 코부터 폐까지 가는 길, 기도가 어딘가 좁아졌다는 뜻입니다. 우리가 숨을 쉬는 것을 잘 생각해 보면 누가 공기를 넣어주는 게 아니고 폐가 풍선처럼 펴지면서 공기를 음압으로 빨아들이는 것을 숨을 쉰다고 표현합니다. 공기가 코부터 폐까지 가는 파이프에서 빨려 들어갈 때 파이프 중에 좁은 데가 있으면 좁은 데에서는 공기가 빨리 빨려 들어가게 되어 있습니다. 계곡에 가면 협곡에서 물살이 세고 물소리가 큰 것처럼 기도가 좁은 데에서는 공기가 빨리 빨려 들어가고 약한 부위를 떨게 만들어서 진동을 일으켜 코를 골게 만듭니다. 결국 코를 곤다고 하면 기도가 좁아졌구나 하고 생각을 하게 됩니다. 그런데 아무리 좁아져서 공기가 빨리 지나가도 깨어있을 때는 코 고는 사람은 없습니다. 깨어있을 때는 모든 근육이 긴장하고 있어서 진동이 생기지 않고 뇌가 근육의 탄력성을 유지시켜주기 때문에 코를 골지 않게 됩니다. 잠이 들면 뇌에서 조절하는 능력이 떨어지기 때문에 코를 골게 되고 그 코골이를 본인은 잘 못 느끼게 됩니다. 우리가 잠을 자는, 특히 깊은 잠을 자는 목적은 근육을 다 풀어주고 재충전을 하고 여러 가지 피로회복을 위해서 깊은 잠을 자는데, 그때 기도가 좁은 데가, 코를 골던 데가 근육이 풀어지면 흐물흐물해지면서 공기를 빨아들일 때 찌부러들어서 순간적으로 막혀서 공기가 안 빨리는 현상을 일으킵니다. 이를 무호흡증이라고 합니다. 결론적으로 말씀드리면 코골이 무호흡증은 증상에 불과합니다. 코골이 무호흡증의 본질은 코부터 폐까지 가는 길이 어디가 얼만큼 왜 좁아져 있나 하는 것입니다. 당신의 꿀잠을 응원합니다. 감사합니다.